আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁই মাহবুব আলম মিনার। খুব দুঃখজনক কদিন হতা একমাত্র রোহিঙ্গার উদ্দেশ্যে হইয়ুম। ইয়ান অইলদে 2012 অইতে রোহিঙ্গারে খুব বেশি ভালোবাসি। 2016 তাই রোহিঙ্গা অল নিপীড়ন অইয়রে, নির্যাতন হাইয়রে, বাংলাদেশত যহন আইগিয়ই, কুতুপালং আমগাছতলা বক্তার মেম্বারর ভাই নজিরর আমগাছতলা যহন আশ্রয় লইয়ে, আঁরা ঘরে ঘরে যাই তারার হবর লইয়ে, যেদ্দুর ফারি হানা ফিনা আনি দি, বেগ্গুনে দেইক্যে, হই ফারে, শত শত প্রমাণ আছে। 2017 সালত অধিক রোহিঙ্গা যহন নির্যাতন অইয়ে, সমস্ত রোহিঙ্গা অলরে, আর তারাত্তু ঘর নাই, বাড়ি নাই, হডে যাইবো, রাস্তা রাস্তা বই দিক্যে, তহন আঁরা সমস্ত বাংলাদেশর আলেম, ওলামা, ইউনিভার্সিটি, কলেজ, যদি আঁরার পরিচিত সমস্ত বন্ধু বান্ধব বেগ্গুনরে হই, আঁরা তারারে আনি ক্যাশ টিঁয়া দি, এত্তে তুলাতুলি গরি। কিয়া, জিনিস দিলে হডে রাখিবো, ঘর বাড়ি নাই, বেগ্গুন রাস্তা রাস্তা অই গিয়ে। হ্যাঁ, কুতুপালংর রাস্তাত, বালুখালীর রাস্তাত, পালংখালীর রাস্তাত, বেগ্গুন রাস্তা রাস্তায় চলার মধ্যে যিয়ান বর্তমান রোহিঙ্গা ক্যাম্প আছে, ফুরা রোহিঙ্গা ক্যাম্প ইয়ান জল, মুরা। এই মুরা জলর মাঝে উডি ন ফারে, রাস্তা রাস্তা বই দিক্যে আঁরা ক্যাশ টিঁয়া, নগদ টিঁয়া দি দি কিছু কিনি হাইবার ফান তারারে। আইয়ো, 2024 সাল ফইয্যন্ত আইয়রে দেহা যাদ্দে, ফথমে মিলিটারিয়ে নির্যাতন গরি প্রায় 12-13 লাখ রোহিঙ্গা আইস্যে। আবার 2024 সালর মাঝে এ মগ বাগি হদুন উইট্যে দে, আরকান আর্মি নাম দি সন্ত্রাসী মগ বাগি, অনে আবার নতুনভাবে নিপীড়ন নির্যাতন গইজ্যে দে আরো 1,60,000 রোহিঙ্গা বাংলাদেশর মাঝে 2024 সালত আইস্যে। প্রায় 2 লাখ কাছাকাছি আইস্যে। তো ইয়া ইতারারে যতটুকু ফারি আঁরা যাই যাই হবর লই, সহযোগিতা গইজ্যি, যেদ্দুর ফারি এনজিওরে ফারি, আইএনজিওরে হই ফারি, তারারে সহযোগিতা যদ্দুর ফারি এদ্দুর গরাই। খুব মনর দুঃখ লই হইর বিষয়গান, লাস্ট পর্যন্ত বেগ্গুন একটু ফুনিবান। এর মধ্যে 2024 সালত প্রায় 850 জন লাশ। হত্তুলতি এক্কেবারে শাহপরীর দ্বীপ, পালংখালী, উনচিপ্রাং, টেকনাফর টুডা, শাপলাপুর, নোয়াখালী, মোটামুটি সমুদ্রর হাঁসাত, এন্তি নাফ নদীর হাঁসাত, এন্তি সমুদ্রর হাঁসাত, দুই ফারর হাঁসাত মাঝে অসংখ্য লাশ, 850 জন লাশ। রব্বুল আলমিনর রহমতে আল্লাহ তাআলা হয়তো আঁই আঁর এ মজলুমর এই খেদমত্তান গরিবল্লা হয়তো কবুল গইজ্যে, আঁর মাধ্যমে লাশউন দাফন গইজ্যি। অধিকাংশ মানুষর সহযোগিতা লই আঁরা লাশউন দাফন গইজ্যি। এবং রোহিঙ্গা অল বিভিন্ন বিদেশত্তু ভাইয়াইন্তে হবর লইয়ে, বেগ্গুনে যোগাযোগ গইজ্যে লাশর বিষয় লই, খুব বেশি খুশি অইলাম। জ্বরত ভিজি ভিজি গুম গুম জ্বরত লাশ আইয়ের দে, ফুলি ফুলি এত অই গিয়ে। হনে মাইজ্যে? মগ বাগিয়ে মাইজ্যে। হনে মাইজ্যে? মগ সন্ত্রাসীয়ে মাইজ্যে। হনে মাইজ্যে? ভাষা মগ। যন ত্রিপুরাত্তু, আসামত্তু, ভারতত্তু যাইয়রে, এডে যাই মগ বাগি অইয়ে, মগ বাগি নাম দি শয়তানি গরের, শয়তানর বাইচ্চা উনে মাইজ্যে দে। খুব দুঃখজনক বিষয়। এ মরা লাশ দাফন গইল্লাম। আঁই মরা লাশউন, যেদুন মরা লাশ দাফন গইজ্যি, বেগ্গুনর গাত মাঝে আঘাত দেইক্যি, বেগ্গুনর গাত চিহ্ন দেইক্যি, মাইয়াফুয়া মরতফুয়া। তইলে মাইয়াফুয়াইন যুনর গাত চিহ্ন দেইক্যি, অবশ্যই তারা নির্যাতন গইজ্যে, জেনা বেদাত গইজ্যে, এরপরে মারি ফেলাইয়ে দে। ইয়ানর প্রমাণ আছে। কিয়া? ইতারার গার ফাডা চুডা হরিন দেখি, এডে দাগ, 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 চাইরো মিক্কা। আহা, কেনগরি নির্যাতন গরি মারছিল হন অইবো। গুরা গুরা মাইয়াফুয়াইন, যুবতী মাইয়াফুয়াইন মারি ফেলি। খুব দুঃখর বিষয়। এই দুঃখ, এই বেদনা, এই যন্ত্রণা, ইন কি রোহিঙ্গা জাতিত্তু ন লাগের? রোহিঙ্গার মা বইনত্তু ন লাগে? আরকানর জবিনত বর্তমানে পর্যন্ত যেই সমস্ত রোহিঙ্গা আছে, তোঁয়ারা এহনো পর্যন্ত কা শিক্ষা ন লর? এহনো পর্যন্ত তোঁয়ারা কিয়া শিক্ষা ন লর? তোঁয়ারারে মগ বুদ্ধিস্টে নির্যাতন গরের। অদে রাখাইন মগ যন ভাষা মগ গইল্যে আরকান আর্মি হই সন্ত্রাসী, উনও নির্যাতন গরের। তোঁয়ারা তো তোঁয়ারার ভাইয়াইন্তরে যেদ্দুর ফারে বাঁচাই লইবা। তোঁয়ারার ফারার মধ্যে মগ বাগি আইস্যে, তোঁয়ারাত্তু ফুছার লইয়ে, এই, এডে হনো অমুকর ফুয়াইন আছে নে, আরএসওর ফুয়াইন, আরসার ফুয়াইন, ইসলামী মাহাজর ফুয়াইন, এআরএর ফুয়াইন আছে নে? তোঁয়ারাত্তু তো পরিষ্কার জানা পড়িবো, ইতারা তো গ্রামত ন আইয়ে, ইতারা তো ফারাত ন আইয়ে, ইতারা ফারে ফারে থাকে দে। ইতারা আঁরার ন আইয়ে। এজা এন কই তোঁয়ারা পরিষ্কার মগ বাগিরে জানাইবা দেডি। আহা, ওই যে মালয়েশিয়া থাকে দে মোহাম্মদ শাহ, মালয়েশিয়া থাকে দে মোহাম্মদ শাহর উগ্গা ভাই মুজাহিদ, মুজাহিদিন, তোঁয়ারার রাষ্ট্রর লাই, তোঁয়ারার দেশ ফাইবার লাই, বাংলাদেশর আঁইসে আঁইসে তাআ ন ফরে ফান, দুনিয়ার আঁইসে আঁইসে তাআ ন ফরে ফান। তোঁয়ারার লাই যুদ্ধ জিহাদ গইত্তে গিয়ে দে, সমস্ত বেগ্গিনরে ত্যাগ গরি, ধন দৌলত, টিঁয়া ফইসা, বিবি বাইচ্চা, ইতাত্তু লোভ ন আছিল নে? কিচ্ছু লোভ ন আছিল। সমস্ত লোভরে ফেলাই শুধুমাত্র এই মজলুম জাতি, এই নেহায়ত উগ্গা মজলুম জাতি, দীর্ঘ 100-150 বছর নির্যাতন হাদ্দে জাতি ইবারে নির্যাতনত্তু মুক্ত গরি, বাংলাদেশর আঁইসত্তু, বাংলাদেশর বিভিন্ন ক্যাম্পত্তু আরকানর ভিতরে লই যাইগই ফারে ফান, এদ্দিন নে এদ্দিন নিজর দেশত যাইগই ফারে ফান। অ বাজি অল, বউ বাইচ্চা ফেলাই যুদ্ধ গইত্তে গিয়ে দে, মা বাপ আত্মীয় স্বজন ফেলাই যুদ্ধ গইত্তে গিয়ে দে, হার লই? মগ বাগির লই। হ্যাঁ, এইল্লা মানুষ ইবারে মগ বাগিরে মারি মারি আইয়েরে ফারাত আইস্যে। ফারাত্তু উগ্গা উক্কাট্টাইয়ে ধরি দিয়ে। উসইন্না নে ফুসইন্না কি নাম হইয়ে? হ্যাঁ? ইতে ধরি দের। কি আশ্চর্য বিষয়। বড় আশ্চর্য বিষয়। মালয়েশিয়া থাকে দে মোহাম্মদ শাহর ভাইয়রে এই গত হালিয়া ফরু, আজিয়া 16 তারিখ 10 মাস 2025 ইংরেজি। এই 15 তারিখত ধরি দি ফেলাইয়ে। কি বড় আফসোসর এক্কান বিষয়। তোঁয়ারা ইতারে বাঁচাইলে ইবা তোঁয়ারার যুদ্ধ, তোঁয়ারার লাই বুলি গইল্লে দে, তোঁয়ারার দেশ স্বাধীন গরিবার লাই, তোঁয়ারার লাই স্বাধীন গরিবার লাই, তোঁয়ারার লাই ফরান দিবার লাই গইল্লে দে। আহা, এন উগ্গা ভাইয়রে মগর আতর মাঝে গছাই দেওয়ার দে, একবারও দিল ন ফুরে নে, একবারও দিল ন হাঁদে নে? কি আফসোস জাতি। ও জাতি, তোঁয়ারা বুঝিবা হঁত্তে? তোঁয়ারা যদি এভাবে একতা ন থাকিলে, এক্কান দেশ স্বাধীন গরন কি এত সোজা? বছরকে বছর, হায়াত উমর মানুষর আঁইসে আঁইসে, ফরদায়ে ফরদায়ে তোঁয়ারার দিন যাইবোই দে, দেশ কি ন ফাইবা নে? মাইনষর আঁইসত, তেরফালর তলে, রেশম হাই হাই তোঁয়ারার জীবন জিন্দেগি যাইবোই, যদি তোঁয়ারা এখনো পর্যন্ত এক অই ন ফারো। যেডে আরএসও, আরসা, ইসলামী মাহাজ, ইতারা এক অইয়রে আতে আত মিলাই ফেইজ্জে, তোঁয়ারা ফারা ফারা বর্মার ভুতর আছো দে, এখনো পর্যন্ত কা তোঁয়ারাত্তু মগল্লা টান? হায় রে আফসোস। যে মগে আঁরার বান্দরবন, খাগড়াছড়ি, রাঙ্গামাটি, এই যে নাইক্ষ্যংছড়ি, মুরা ভুতর যুন মগ আছে, মুরং নয় আবার, মুরং অল বেশিরভাগ মুসলমানর পক্ষে থাকে, মগ, মগ, অরিজিনাল মগ যুন আছে এডে, ইতারার ফেসবুকখান এক্কা ঘাঁটি চঅ না। এক্কানত মুসলমানর পক্ষে পোস্ট নাই। আঁরার এই যে খাগড়াছড়ি, রাঙ্গামাটি, বান্দরবনর যে সমস্ত মুসলমান আছে, উনরে ইতারা হঅ দে সেটেলার বাঙালি বলে। ইতারা বলে আদিবাসী, আঁরা বলে সেটেলার বাঙালি। হ্যাঁ? তোরা আদিবাসী অইলে আঁরা হত্তু? আঁরা সমুদ্রত্তু আইস্যি দে। এ দেশত মাঝে বাপ দাদা 14 গুষ্টি যারা জন্ম লইয়ে বেগ্গুন এ দেশর আদিবাসী। উন আঁরারে বাদ দি উনরে নিজরে আদিবাসী দাবি গরে। কি শয়তান! আরকান আর্মিয়ে যুদ্ধর মাঝে বর্মা জয়ী অইলে, এডে আঁরার মগ যেদুন আছে বাংলাদেশত, বেগ্গুনর মগর অধিকাংশ ফেসবুকর মাঝে স্বাগত জানাইয়েরে পোস্ট দে, স্বাগত জানাই ফেসবুকত ছাড়ে দে। আহা, এ জাগাত মাঝে আজিয়া তোঁয়ারা মুসলমান, মুসলমান ভাই, তোঁয়ার নিজর মার ফেডর ভাইয়রে তুঁই হইল্লা ধরাই দর? আশ্চর্য বিষয়, বড় আফসোস। মোহাম্মদ শাহর ভাইয়রে যিয়ান ধরাই দিয়ে, অসম্ভব অন্যায় গইজ্জো, তুই কাফের, তুই মুশরিক, তুই মুনাফিক, তোরা যারা ধরাই দিয়স। আইজো পর্যন্ত আরকানর জমিনত মুনাফিকি গরর, তোরার এই সমস্ত মুনাফিকর হারনে আজিয়া মুসলমান অল সহজে জয়ী অই ন ফারের দে। আঁরাত্তু ফেট ফুরের, আঁরাত্তু মনে অর, তোঁয়ারা বাজি এক্কা নিজর দেশত যঅ গই না। একদিন যাইয়েরে মানুষর মতো মানুষ অও না, নিজর দেশান ফঅ না, হত বছর মানুষর আঁইসত থাইবা? এন হইয়েরে বাজি তোঁয়ারারে সহযোগিতা গরি, তোঁয়ারারে যেদ্দুর ফারি হতা হই, যেদ্দুর ফারি তোঁয়ারার পক্ষে আওয়াজ তুলি। আঁর বাংলাদেশর শত শত বন্ধু অলে, হাজার হাজার বন্ধু অলে আঁরে হয়, হদুলা তুই কেনগরি রোহিঙ্গা অলর পক্ষে মাতস? আফসোস, আঁই তারারে বুঝাই দি। ও ভাই অল, শত শত বছর ধরি নির্যাতনত আছে দে এই রোহিঙ্গা জাতি উন আঁরার মুসলমান ভাই ন নে? আঁরার কলমা মুসলমানর ভাই ন নে? আর তারার তো এক্কান দেশ ফাইবল্লা আশা নাই নে? আঁরা এক সময় নির্যাতনত আছিলাম, বাংলাদেশ স্বাধীন অইয়ে। তো তারা শত শত বছর ধরি নির্যাতন, শত 150 বছর ধরি নির্যাতন। আঁর মুসলমান ভাই। তো আঁরার মুসলমান ভাই হিসাবে মুসলমান ভাইয়ল্লা ফেট ন ফুরে নে, দেশ কা ভাগ গরর? আসমানর নিচে, জমিনর উঅরে যত মখলুকাত তৈরি গইজ্জে, এর ভিতর যারা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কলমা ফইজ্জে, সমস্ত কলমার মুসলমান ভাই ভাই, হনো ফিতক নাই। ইবা এ দেশর, উইবা এ দেশর, উইবা এ দেশর, আল্লাহর হাছে হনো ফিতক নাই। আল্লাহর হাছে কলমা ফইজ্জে দে ইবা মুসলমান, কলমা ফইজ্জে দে ইবা আল্লাহর সহি বান্দা, ইবা মুসলমান, মুসলমান, মুসলমান আল্লাহর সহি বান্দা। তো আঁরা আল্লাহর যারা কলমা ফরইয়া মুসলমান আছি, আঁরা ভাই ভাই, হনো ফিতক নাই। তো এডে ইতে সৌদি আরবর মুসলমান, ইতে ইরানর মুসলমান, ইতে ইরাকর মুসলমান, এন নয় ভাই। আসমানর নিচে সমস্ত মুসলমান আঁরা ভাই ভাই। তো এই যে নির্যাতন হাদ্দে মুসলমানর ফক্কে ন মাতিলে হার ফক্কে মাতিতাম? আঁই আঁর মুসলমান ভাইয়র ফক্কে মাতিয়রে হক আদায় গরিদ্দে। এন হইয়রে আঁই বাংলাদেশর আঁর সমস্ত মুসলমান ভাই অক্কলর বিষয়গান নলেজর মাঝে দি, বুঝাই দি। তারাও আঁর হতা ফুনি, তারাও ফক্কে গরে। মুসলমান অইয়রে রোহিঙ্গার ফক্কে গরে। এ জাগাত তোঁয়ারা রোহিঙ্গা অইয়রে রোহিঙ্গা জাতি ভাইয়র কেন মগ বাগির আতর মা ধরাই দর, খুব দুঃখজনক বিষয়। হনোদিনও মানি লদে হতা ন।